咱台湾这个土地，百姓拄着苦难的日子，精英人才失实，黑暗正甘转地，心灵拄着创伤。但是耶稣基督救恩，又来什么呀？互百姓进入伫新的境界，依附起咱，互咱能徛伫关山顶，互咱经过风浪的海面，互咱得到新的亮光甲前途。这是期来稳定，也免真不认识。保罗讲，你无论什么人，若甲基督结连，就是做新创造的人，我已经过去大拢变成新的了。Long and old, my soul is so weary. When trouble comes and my heaven be, then I am singing and waiting in a silence until you come. I should abide with me.You raise me up so I can stand on mountain. You raise me up to walk on stormy sea. I am strong when I am on your shore.You raise me up for more than I can be. Deep in great how sweet the sun, the safe heart raised like a me.I once was low, but now my sun was bright, but now I see.感谢上帝
着天地，相思美丽的土地。一代传一代，永永世世，阮的荣耀上美啦啦啦啦，阮要感谢你，想思阮美丽的土地。啦啦啦啦，阮要感谢你，阮的荣耀上帝的日光。伫东方，咱做来好无？朋友有一个倒数，伊的名叫做台湾。一水山的那些海，是上帝种植文书，感谢上。像是美丽的土地，因咱的人民善良温顺，那是上帝荣耀的日光。伫东方，有一个老师，伊的名叫做。台湾水甜花海上的月亮，那是上帝上水的温顺。感谢上帝创造天地，像是美丽的土地。水甜花看海上的月亮，也是上帝造的一光。啦啦啦啦啦，阮要感谢你，像是阮美丽的土地。啦啦啦啦啦，阮要感谢你，阮的荣耀上帝的日光。啦啦啦啦啦，哈利路亚，哈利路亚，哈利路亚，啦啦啦啦啦，哈利路亚，哈利路亚。哈利路亚。来，特别欣赏第二首200个字歌。